އަޅުގަނޑު ނަމަކީ އާޔަތު ދޯ. އަޅުމެންގެ މި ވިޔަފާރިއަކީ އަސްލު މި ބޮލާޑް މޯލްޑިވްސްގެ ދަށުން ހިނގާ ވިޔަފާރިއެއް މި ގާޑިޔާ އެޕަކީ މި. ދެން ގާޑިޔާ އެޕް މި ކުރާ ކަމަކީ އޮން ޑިމާންޑް ސަރވިސްތަކެއް މިދެނީ. އޭގެ ތެރޭގެ އެކައްޗަކަށް ޑެލިވަރީ، އޮން ޑިމާންޑް ޑެލިވަރީ ސަރވިސްއެއް. ދެން ދެވަނަ އެއްޗަކަށް މިއޮތީ މި ރައިޑްތައް ނޫނީ ދަތުރުތައް މި ނެގުން. އެ މި ދެބަޔަކީގަ ގެންދާ އެއްޗެއް މި ގާޑިޔާ އެޕަކީ މި. ދެން ގާޑިޔާ އެޕް މި ކުރާ މަސައްކަތަށް އަޅުމެން މި ފަދަ ޚިޔާލެއް އައިސްގެން އަޅުގަނޑާ އަޅުގަނޑު ޕާޓްނަރ އައްފާޒާ ދެމީހުން ކޮފީއަކަށް އަރާ ވާހަކަ ދައްކާލީ އަޅުމެންނަށް ރާއްޖޭގަ މިހާތަނަށް ހައްލު ނުވެފައި އެ މައްސަލައެއް މި ޑެލިވަރީ މައްސަލައެއް. އެހެން މިކަމަށް އަޅުމެން ހައްލު ގެނެވޭނެ ކޮން ގޮތަކަށްތޯ ބަލަން މި އަޅުމެން ކޮފީއަކަށް އަރާ ވާހަކަ ދައްކާލީ. ދެން އޭގެ ތެރޭގަ އަޅުމެން ބެލީ މިހާރު އެއްކަ ރާއްޖޭގެ ވެސް މި ދުނިޔޭގެ އެހެން ތަންތާގަ ވެސް މި އޮންނަ އެއްޗެއް މި އޮން ޑިމާންޑް ޑެލިވަރީ ސަރވިސްއަކީ މި. މިކަމަށް އެންމެ ރަނގަޅަށް ގެންދެވޭނެ ގޮތަކީ ކޮބައިތޯ ބެލުމަށްޓަކާ އަޅުމެން މަޝްވަރާ ކޮށްފަ ގާތްގަނޑަކަށް އަޅުމެން 10 ވަރަކަށް މަސް ވަންދެން އަޅުމެންނަށް މި ރިސާޗް ހަދާލެވުނު. ދެން ހަމަ ވަން ޓު ވަން ކޮށް މި ޑްރައިވަރުންނަސް ވާހަކަ ދައްކާލެވުނު، އަދި އޭގެ އިތުރަށް ޕެސެންޖަރުންނަސް ވާހަކަ ދައްކާލެވުނު. ވާހަކަ ދައްކާފަ އަޅުމެންނަށް ދެން އޭގެ އިތުރަށް ކުދި ވިޔަފާރިތަކާ ވެސް އަޅުމެންނަށް ވާހަކަ ދައްކާލެވުނު ކޮބައިތޯ މި އެބޭފުޅުން ބޭނުންވާ ގޮތަކީ ކިހާ އަވަސް މިނެއްގަ އަނެއް ޑެލިވަރީއެއް ވެއްޖެ ކަމަށް ވަންޏާމު އޭތި ނިންމާލަން ބޭނުންތޯވާ. ދެން އެގޮތަށް ވާހަކަ ދައްކާފަ އަޅުމެންނަށް ކުރިއަށް ގެންދެވުނު އެއްޗެއް މި އެއްޗަކީ މި މިހާތަނަށް އަޅުމެން ޖެނުއަރީ 2ގަ އަޅުމެންނަށް މި އެޕްލިކޭޝަން ތައްޔާރުކޮށްފަ އަޅުމެންނަށް މި ފޮނުވާލެވުނީ ގޫގަލް ޕްލޭ ސްޓޯއަށާ އަދި އޭގެ އިތުރަށް އެޕަލް ސްޓޯއަށް. ފޮނުވާލާފަ ދެން އަޅުމެން މި ބެލީ މީގެ މާކެޓިން. މި ބޮޑަށް ބޭނުން މި ކުރީ އަޅުމެން ފޭސްބުކް ޕްލަސް އިންސްޓަގްރާމް އަދި އޭގެ އިތުރަށް ޓްވިޓާ. މި ތިން ޕްލެޓްފޯމުގަ އަޅުމެންގެ އެޕްލިކޭޝަނާ ގުޅޭ މައުލޫމާތު އެންމެންނަށް ފޮނުވާނެ. ދެން އޭރުއްސުރެ ފެށިގެން ހަމަ މި ޑްރައިވަރުންނަށާ އަދި ކަސްޓަމަރުން ޓާގެޓް ކޮށްގެން މި ގެންދިޔައީ. ދެވަރަކަށް މި ކުރު މުއްދަތެއްގެ ތެރޭގަ ފުދޭވަރަކަށް ގިނަ މީހުން މި ޖޮއިންވި. އަޅުމެންނަށް ފާހަގަވި ޑްރައިވަރުން ވެސް އެބަތިބި، އަޅުމެން ހީނުކުރާހާ އަދަދަކަށް މި ޑްރައިވަރުން އެބަތިބި. އޭގެ އިތުރަށް ކުދި ވިޔަފާރިތަކަށް ވެސް އަމާޒުކޮށްގެން އަޅުމެން މި މާކެޓިން ޖެއްސިން. އެހެންވީމަ ވަރަށް ބައިވަރު ވިޔަފާރިތައް މީގެ ތެރެއަށް ވަދެފަ. މިހާރު އަނެއް ހަމަ ޑެއިލީކޮށް މި ހިދުމަތް ބޭނުންކުރާ ފަރާތްތައް އެބަތިބި. އެހެންވީމަ ވަރަށް ބޮޑު ކާމިޔާބު ގޮތަށް އަޅުމެން ފާހަގަކުރަނީ އަދި އަޅުމެންނަށް 3 މަސް ނުވެއްވޭ. އެހެންވީމަ 3 މަސް ނުވަނީސް މި ޑެއިލީކޮށް ޑެލިވަރީއެއް ޖަހާ ފަރާތްތައް ވެސް އެބަތިބި އަޅުމެންގެ. އެ ވަރަށް ބޮޑު ކާމިޔާބު ގޮތަށް އަޅުމެން ފާހަގަކުރާ ކަމެއް އެކަމަކީ. އިނގޭތޯ ދެން މި ރާއްޖޭން އަލަށް ތައާރަފް ކުރެވޭ ހިދުމަތެއް އަސްލު މި އޮން ޑިމާންޑް ޑެލިވަރީ ސަރވިސްއަކީ މި. މީތި މަސައްކަތް ކުރާ ގޮތަކީ މީހަކު މިސާލަކަށް ބޭނުންވަނީ ގޭގަ އޮތް އެއްޗެއް އެހެން ގެއަކަށް ފޮނުވާލަން. އެހެންވީމަ އެޕްލިކޭޝަނަށް ވަދެފަ ކުރީ ވެއްޖެ ކަމަށް ވަންޏާ އަބަދުވެސް ގުޅަން ޖެހޭނެ މީހަކަށް. އެކަމް މިހާރަކު ނުޖެހޭނެ މީހަކަށް ގުޅާކަށް. އެޕްލިކޭޝަނަށް ވަދެފަ އެޕްލިކޭޝަނުން އެ ގެންދަން ޖެހޭ ލޮކޭޝަންތައް ސެލެކްޓް ކޮށްލީމަ، މި އެޕްލިކޭޝަން އަމިއްލައަށް މީހަކު ހޯދާފަ ފޮނުވާނެ މި އެ އައިޓަމް އޮތް ތަނަކަށް. އެތަން ޕިކް ކޮށްލާފަ ގެންދާނެ އަނެއް ޑެލިވަރީ ކޮށްދޭން ނުވަތަ ނިންމަން ޖެހޭ ޕޮއިންޓާ ހަމަޔަށް. ދެން ސެކިއުރިޓީ ވައިޒްކޮށް ވިސްނާ ކަމަށް ވަންޏާ މި ގާޑިޔާ އެޕްގެ ޑެލިވަރީސްތަކަކީ ވަރަށް ސޭފް އެއްޗެއް. އެއީ އެ ސެންޑް ވަނީ ކޮން ޑްރައިވަރަކަށް ކަން، ކޮން ދިމާލަކުން ކަން ނެގީ، ކޮން ދިމާލަކަށް ޑްރޮޕް އޮފް ކުރަން ޖެހެނީ، ޕްލަސް މި ރިސީވާގެ ނަންބަރު ވެސް އިންނާނެ. އެހެންވީމަ ތިން ފަރާތެއްގެ ނަންބަރު އިނދެފަ ތިން ފަރާތާ ކަނެކްޓް ވެފަ އިންނާނެ. ދެން އަބަދުވެސް ޑެލިވަރީ ނަގާފި ކަމަށް ވަންޏާމު ފެންނަން އިންނާނެ، ކަސްޓަމަރ ފެންނަން އިންނާނެ، މި ގެންދާ ތަނާ ހުރިހާ އެއްޗެއް މީކުން ފެންނަން އިންނާނެ. ރިސީވާއަށް ލިބޭނެ، ކަސްޓަމަރ ފޮނުވިދާނެ ރިސީވާއަށް މި ކޯޑެއް ޕްލަސް އެޕް ތެރެއިން އަނެއް ޑްރައިވަރ އެކްސެޕްޓް ކޮށްފަ، ރައިޑް ސްޓާޓް ކޮށްފަ ކަމަށް ވަންޏާމު ރިސީވާ ވެސް ދާނެ، އެސްއެމްއެސް އެއް ދާނެ، އޮޓޮމެޓިކް އެސްއެމްއެސް އެއް ދާނެ. މިވެނި މީހަކަށް އެބަ ފޮނުވާކަން ޑެލިވަރީއެއް މި އިންދިކަން ޓްރެކިން ކޯޑަކީ. އެ ޓްރެކިން ކޯޑް އަޅުމެން އެޕްލިކޭޝަންގަ ޖަހާލާއިރު ފެންނަން އިންނާނެ. ދެން ހަމަ ކަސްޓަމަރ ފެންނަ އުސޫލުން އޭނަ ވެސް ފެންނަން އިންނާނެ މި ގެންދާ ތަނާ ހުރިހާ އެއްޗެއް. މި އެހެންވީމަ ސެކިއުރިޓީ ވައިޒްކޮށް ވިސްނާ ކަމަށް ވަންޏާ މި ދެންނެވި ހަމަ ވަރަށް ހަމަ ސެކިއުއާ އެއްޗެއް އެއްޗަކީ އެއީ. ދެން ކުރިން އޮތްތަނުގަ އަޅުމެން ބަލަނީ ގާތްގަނޑަކަށް ކުރިން މަސްތެރޭ، އެއް މަހެއްހާ ތެރޭގަ އަޅުމެން ބަލަނީ މި އަޅުމެން އެޕްލިކޭޝަން މެދުވެރިކޮށް މި ނަގާ ރައިޑްތަކާ އަދި ޑެލިވަރީތަކުން ޕެސެންޖަރުންގެ މި ލަގޭޖްތަކާ އެއްޗިސް ހަމަ އިންޝުއަރ ކޮށްލެވޭތޯ މި ބަލަނީ. އެހެންވީމަ އެހާ ހިސާބުން ފުދޭވަރަކަށް ބޮޑު މި ޔަގީންކަމެއް އޮންނާނެ މި ގާޑިޔާ އެޕް މެދުވެރިކޮށް ގެންދާ އެއްޗަކަށް އެއްވެސް ގެއްލުމެއް ވެއްޖެ ކަމަށް ވަންޏާ އެ ރިކަވަރ ވާނެ. އެޕްލިކޭޝަން އަޅުމެން ނަން ކިޔާފަ މިއޮތީ ގާޑިޔާ އެޕް. ގާޑިޔާ އެޕް ނަން އަޅުމެން ކީ ދިވެހި ނަމެއް، މި ދިވެހި އުފެއްދުމެއް އުފެއްދުމަކީ ވެސް އިނގޭތޯ. އެހެންވީމަ ދިވެހި ނަމެއް އަޅުމެން ގެންނަން ބޭނުންވި. އެންމެ ރަނގަޅު ނަމެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަވީ ގާޑިޔާ. އެއީ ގާޑިޔާތަކުން ކުރި ކަންތައްތައް އަޅުމެން ޒަމާނާ އެއްގޮތަށް މިހާރު މި ކުރަމުން މި ގެންދަނީ. ކުރީ ވެއްޖެ ކަމަށް ވަންޏާ މީހުން ވެސް އުފުއްލާނެ ގާޑިޔާ ދޯ. މި އޭގެ އިތުރަށް މުދާ ވެސް އުފުއްލާނެ ގާޑިޔާ. އެހެންވީމަ އެ ދެ މަސައްކަތް އަޅުމެން ކުރަނީ މިހާރު މީގެ ތެރޭ. އެހެންވީމަ އަޅުމެން ބޭނުންވީ ވަރަށް ބޮޑަކަށް ދިވެހި ކޮށްލާފަ، ދިވެހި ނަމެއް ކިޔަން. ދެން އަޅުމެންނަށް ފާހަގަވި އެންމެ ރަނގަޅު އެއް ނަމަކީ މި ގާޑިޔާ. މި ގާޑިޔާ ނަން ދީފަ މިއިންދީ އަޅުގަނޑު ޕާޓްނަރ އައްފާޒް. އައްފާޒް ރީތި ނަމަކަށް، ދެން އަޅުގަނޑު ފަހުން ވަރަށް ރީތި ނަމަކަށް މި ނަން ވެގެން މި ދިޔައީ. ކޮވިޑް ތެރޭގަ ވަރަށް ބޮޑަށް މި މަސައްކަތްތައް މިގޮތަށް ކޮށްލަން ޖެހުނު. އެހެންނަމަވެސް އެހާ ރަނގަޅަކަށް އެކަންތައް ކުރިއަށް ނުގެންދެވުނީ އޭގަ މެނޭޖް ކުރަން އެހާ ފަސޭހަ ކަމެއް ނޫން. އެކީ ވަކި ބަޔަކު، މަދު ބަޔަކު މީގެ ތެރެއިން އުޅެގެން. އަޅުމެން ގެންގުޅޭ ތަފާތު މޮޑެލްއެއް. އެއީ އަޅުމެން މި އެޕްލިކޭޝަނަކީ މި ޕްލެޓްފޯމެއް ގޮތުގަ އަޅުމެން މި ދޫކޮށްލަނީ. އޭގެ މާނައަކީ މި ޑްރައިވަރުން އަމިއްލައަށް މީގަ ރަޖިސްޓަރ ވާނީ. އެހެންވީމަ ޑްރައިވަރުން އެ ހިސާބުން އެވަނީ އަޅުމެންގެ ޕާޓްނަރުންނޭ ވާނީ. އިނގޭތޯ؟ އަޅުމެންގެ މުވައްޒަފުންނެއް ނޫން އެއީކީ. އެ މުވައްޒަފުންނާ ޕާޓްނަރުންނާ ވީމަ ހުންނަ ތަފާތު މި އަންނަނީ. ޑްރައިވަރު މީގެ ތެރޭގަ ރަޖިސްޓްރީ ވީމަ މި ރަޖިސްޓްރީ ވާއިރު އަޅުމެންނަށް އެބޭފުޅުން ޖެހޭނެ ލައިސަންސް ޕްލަސް ވެހިކަލް ރަޖިސްޓްރޭޝަން ދެން ޕްރޮފައިލް ޕިކްޗާ ދޭން. ދެން އެ ހިސާބުން ދެން އޭގެ އެގްރިމެންޓް މި އެގްރީވެގެން އޭގެ ރަޖިސްޓްރީ ވާނެ. އެ ވަރަށް ބައިވަރު ޑްރައިވަރުން މީގެ ތެރޭ ތިބޭނެ މި ދެންނެވިހެން. ދެން އެހެން މިވަގުތަށް އަޅުމެންނަށް އަންނަ މި ޑެލިވަރީތަކަށް ހަމަ ވަގުތުން ގެންދާނެ ވަރަށް އެބަހުރި ޑްރައިވަރުން. އިނގޭތޯ؟ ދެން ހަމަ ދުވަހަކަށް ވުރެ ދުވަހަށް ހަމަ އިތުރަމުން މިދަނީ އަނެއް އަޅުމެންގެ ޑެލިވަރީސްތައް. ދުވާލެއްގެ މައްޗަށް އަޅުމެން ފުރަތަމަ އެއްމަސް ނިމުނުއިރު ގާތްގަނޑަކަށް އަޅުމެންނަށް ދުވާލެއްގެ މައްޗަށް 50 ވަރަކަށް ޑެލިވަރީސްތައް ލިބޭ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އޭރުވެސް ތިބި ޑްރައިވަރުންގެ އަދަދަށް ބަލާ ކަމަށް ވަންޏާ ދުވާލަކަށް މީހަކަށް އެންމެ ޑެލިވަރީ ވެސް ރައިޑެއް ނުނެގޭ. އެކަމް މިހާރު އޭތި ޓްރިޕްލް ވެގެން ގޮއްސި. އެހެންވީމަ ކޮންމެ މަހަކު އިތުރަމުން އިތުރަމުން ގެންދަނީ. އެހެންވީމަ އަޅުމެން އުއްމީދު ކުރަނީ މި ގާތްގަނޑަކަށް މިވަގުތަށް ހަމައެކަނި ސައިކަލް އެކަނި ބެލިޔަސް އަޅުމެން އެބަ ތިބި 400އަށް ކައިރި ކުރާ އަދަދަކަށް. މިވަގުތަށް ހަމަ ޑެލިވަރީއަކަސް ޖަހާލާފި ކަމަށް ވަންޏާ ވަގުތުން ގޮސް ނިންމަދޭހާ މި ޑްރައިވަރުން އެބަ ތިބި އަޅުމެންގެ. އިނގޭތޯ؟ އަޅުމެންގެ އެޕްލިކޭޝަންގެ ތަފާތަކީ، އަޅުމެން އެޕްލިކޭޝަނަކީ މީ އަނެއް ގިނަ ހިދުމަތްތަކެއް ނެގޭ ގޮތަށް، ޓްރާންސްޕޯޓޭޝަން އިނގޭތޯ، ގިނަ ހިދުމަތްތަކެއް ނެގޭ ގޮތުން އެޕްލިކޭޝަނަކީ މީ. އޭގެ ތެރޭގަ އަނެއް ފާހަގަކޮށްލަން އަޅުމެން ތިން ބައިން އެކުލެވިގެންވޭ. އެއްކަމަކީ ހަމަ ނޯމަލް ރައިޑްތައް. ނޯމަލް ރައިޑްތަކަށް ފެއާއަކީ ވެސް މިނިސްޓްރީން ކަނޑައަޅާފަ ހުންނަ ފެއާތައް. ދެން އަޅުމެން އިތުރަށް އެބަ ކުރަން ރައިޑް ޝެއާ މި ކިޔާ އެއްޗެއް. އިނގޭތޯ؟ ރައިޑް ޝެއާއަކީ މީ އަގުހެޔޮކޮށް ދަތުރުކޮށްލަން އަޅުމެން ތައާރަފްކޮށްގެން އުޅޭ އަމިއްލަ އެއްޗެކޭ. ހަމަ ރާއްޖޭން އަލަށް ތައާރަފްކޮށްގެން އުޅޭ އެއްޗެއް. ދުނިޔޭގެ އެހެން ގައުމުތަކު ވެސް ރައިޑް ޝެއާ އިނދޭ. އެހެންވެސް ރާއްޖޭގަ ރައިޑް ޝެއާ އަޅުމެން މި ތައާރަފް ކުރަނީ އަލަށް. އިނގޭތޯ؟ ދެން ސަރުކާރުން ކަނޑައަޅާފަ ހުންނަ ރޭޓަށް ވުރެ ދަށް ރޭޓެއްގަ އަޅުމެން މި ރައިޑް ޝެއާ ކަނޑައަޅާފަ މި އޮތީ. މީގެ މާނައަކީ މިހާރުވެސް ރައިޑްތައް ޝެއާ ކުރޭ. އެހެންނަމަވެސް މިހާރު ޝެއާ ކުރާ އުސޫލުން ޝެއާ ކުރުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމަކަށް ނުވެދާނެ. އެ މިނިސްޓްރީން ކަނޑައަޅާފަ ހުރޭ މިންގަނޑުތަކެއް. މިހާރު މި ކުރާ އުސޫލަކީ މިސާލަކަށް ރައިޑެއް ނަގާފަ އިނދެފަ، ދެން މަގުމަތިން މީހަކު ދާން ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ ޑްރައިވަރ އަހާލާނެ އެއްބައި ފަހަރަށް އިތުރު މީހަކު އެރިޔަސް އެންމެ ރަނގަޅުތޯއޭ. އެއްބައި ފަހަރު ބުނާނެ އާއެކޭ. ދެން އަނެއްބައި ފަހަރު މައްސަލަތައް ވެސް ދިމާވޭ. އަޅުމެން ނޫސްތަކުން ފެނިފަ އެބަހުރި. އޭގެ ބަދަލު އަޅުމެން ހެދި ގޮތަކީ މި ކަސްޓަމަރަށް ވެސް އަދި ޑްރައިވަރަށް ވެސް މީގެން ގެއްލުން ނުވާނެ ކަހަލަ ގޮތަކަށް އަޅުމެން އޮތީ ކަނޑައަޅާފަ. އެއީ މިސާލަކަށް މާލެއިން ފޭސް 2އަށް މި އިންނަނީ 100 ރުފިޔާ ކަނޑައަޅާފަ. އަޅުމެން ކަނޑައަޅާފަ މި އޮތީ އަނެއް 75 ރުފިޔާ. 75އަކީ މި ކޮންމެ ރިކުއެސްޓަކީ އެއީ ދެ މީހުން. ދެ ރިކުއެސްޓަށް އެޓެންޑް ވެވޭނެ އެއްފަހަރާ ޑްރައިވަރަށް. އެހެމަ އޭރުން 75 75 ވީމަ 150 ލިބެނީ ޑްރައިވަރަށް. އެކަމަކު ކަސްޓަމަރަށް ވެސް އެބަ ދެވޭ 75 ރުފިޔާއެއް. އެހެމަ އެގޮތަށް އަޅުގަނޑު މިއޮތީ ކަނޑައަޅާފަ، އަގުތައް ކަނޑައަޅާފަ. އަގު ހެޔޮވާނެ މި ކޮންމެ ގޮތެއް ވިޔަސް ދެއްތޯ. ދެން ކުޑަވަރެއްގެ އެގްރިމެންޓް ވެސް އިންނާނެ. މި ރައިޑް ޝެއާ އަޅުމެންގެ އެޕްލިކޭޝަންގެ އިންނަ ގޮތުން ނޯމަލް ރައިޑްތަކަށް ވަކިން އިންނާނެ، ރައިޑް ޝެއާތަކަށް ވަކިން އިންނާނެ، ޑެލިވަރީތަކަށް ވަކިން އިންނާނެ. ކޮންމެ އެއްޗަކަށް ކްލިކް ކޮށްލީމަ ތަފާތު އިންޓަފޭސްއެއް ފެންނަން އިންނާނެ. މިސާލަކަށް ރައިޑް ޝެއާ ކްލިކް ކޮށްލާއިރު އަންނާނެ ކުޑަވަރެއްގެ އެގްރިމެންޓެއް. 5 ވަރަކަށް މިނިޓް ލަސްވެދާނެކަން، މި ފެއާ އަގު ހެޔޮވާނެކަން، ޕްލަސް އިތުރު މީހަކު މިއަށް އަރާނެކަން. އެހެމަ އޭނަ އެއިން އެގްރީ ވެގެން އެ ކުރިޔަށް ދެވޭނެ. އެހެން ނޫން ކަމަށްވަންޏާ އޭނަ ދާންވީ ހަމަ ނޯމަލް ރައިޑަކަށް ދާންވީ. އެހެމަ އެ އުސޫލުން އޮންނަ އެއްޗެއް މި ރައިޑް ޝެއާއަކީ. ދެން ތަފާތަކީ މި ދެންނެވިހެން އަޅުމެންގެ މި އެޕްލިކޭޝަނުން ޑްރައިވަރުންނަށް މިހާރު ކުރި ދަތުރުތަކަށްވުރެ އިތުރަށް ދަތުރުތައް ލިބޭނެ. އެ މިހާރު ލިބޭނެ ހަމައެކަނި ނޯމަލް ރައިޑްތައް ދެއްތޯ. އެކަމް މީގެ އިތުރުން އަޅުމެންގެ އެޕްލިކޭޝަނުން މި މިސާލަކަށް މާލެއިން ޑެލިވަރީތައް ނަގައިގެން ދެތިން ޑެލިވަރީ އެއްފަހަރާ ނެގިދާނެ. އެކި ތަންތަނުން ޕޮއިންޓްތަކުން ޑެލިވަރީ ނެގިދާނެ. ނަގާފަ އޭނަ އަނެއްކާ ހުޅުމާލެ ދާއިރުގަ އަނެއް ރައިޑަށް ވެސް ނަގަން ދެވިދާނެ. އެހެމަ އޭނަ އިތުރު އެބަ ކޮށްލެވޭ އޭނަ ލިބޭ އަނެއް ދުވަހު ލިބޭ ލާރިތައް. އެހެމަ އެ އުސޫލުން ބަލާ ކަމަށް ވަންޏާ ތަފާތު މި ޑްރައިވަރުންނަށް ވެސް އިތުރަށް ދަތުރުތައް ލިބުމުން އޮންނަ ފުރުސަތެއް މި ފުރުސަތަކީ މި. މި ކަސްޓަމަރުން މިވަގުތު މި ތިބީ ހަމަ ކޮންމެ މީހަކަށް ވެސް މި ގާޑިޔާ އެޕް ކިޔާ އެޕެއް އިންނާނެ ކަސްޓަމަރުންނަށް އެއްޗެއް. ދެން ޑްރައިވަރުންނަށް އިންނާނެ ގާޑިޔާ ޑްރައިވާ ކިޔާ އެޕްލިކޭޝަނެއް. މި ދެ އެޕްލިކޭޝަންގެ ތަފާތަކީ ކަސްޓަމަރުން އިންނަ އެޕްލިކޭޝަން ހަމަ ޑައުންލޯޑް ކޮށްލައިގެން ފޯން ނަންބަރު ޖަހާ ރަޖިސްޓްރީ ވެދޭނެ. ޑްރައިވަރަކަށް ވެއްޖެ ކަމަށް ވަންޏާ ޖެހޭނެ އަޅުމެންނަށް ޕްރޮވައިޑް ކޮށްދޭން ކުރިން ދެންނެވިހެން އަނެއް ލައިސަންސް ކާޑް ކޮޕީއަކާ ވެހިކަލް ރެޖިސްޓްރޭޝަންއަކަށް ދެން އޭގެ އިތުރަށް މި ޕްރޮފައިލް ޕިކްޗަރެއް. އެހެމަ އެ ހަމަވީމަ އަޅުމެން ބަލާފަ. އަދި އޭގެ އިތުރަށް އަޅުމެން މި އެޕްލިކޭޝަންގަ އަޅުމެން ކަސްޓަމަރުންނަށް ފަސޭހަކަށް އަޅުމެން އިންނާނެ އެއްކަމެއް ކޮށްފަ އިނގޭތޯ. އަޅުމެންނަށް ރަޖިސްޓްރީ ކުރަން ފޮނުވާއިރުގަ ބޭންކް ޑީޓެއިލްސް، ބޭންކް އެކައުންޓް ނަންބަރ ނުފޮނުވާ އަޅުމެންނަކަށް މި އަޅުމެން ހުއްދައެއް ނުދޭ، އެޕްރޫވެއް ނުކުރަން. އެ އަޅުމެން ބޭނުންވަނީ މިނިސްޓްރީ ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް އެ އޮންލައިންކޮށް މި ޓްރާންސެކްޝަން ހެދުން. ޕޭމަންޓް ހަދާލެވޭ ގޮތުން. އެހެމަ އަޅުމެން ހެދި ގޮތަކީ އަޅުމެންގެ އެޕްލިކޭޝަންގެ މިސާލަކަށް ދަތުރެއް ނެގިޔަސް އަދި ޑެލިވަރީއެއް ނެގިޔަސް ކޮންމެހެން ނުޖެހޭނެ އަހާކަށް ކޮބާހޭ ބޭންކް އެކައުންޓް. ހަމަ އޭގެ ތެރެއިން ދަތުރެއް ފެށީމަ އެހާ ހިސާބުން ފެންނަން އިންނާނެ ޑްރައިވަރގެ ބޭންކް އެކައުންޓް ނަންބަރ. ހަމަ ސިންގަލް ކްލިކަކުން ކޮޕީ ކޮށްލެވޭނެ، ކޮޕީ ކޮށްފަ އަނެއް އެޕުން ޓްރާންސްފާ ކޮށްލެވޭނެ. އެހެމަ ވަރަށް ފަސޭހައިން އިންނަ ކަމެއް އެކަމަކީ. މީގެ ތަފާތަކަށް ވަނީ މިހެން. މިސާލަކަށް ކޮންމެ ފަހަރަކު އަޅުމެން ޑެލިވަރީ ޖަހާއިރު މި ކަސްޓަމަރަކާ ޑްރައިވަރަކާ މީޓްވާގޮތް ނުވެދާނެ މީގެ. އެއީ ރާއްޖޭގަ ކޮންމެ ތަނެއްގަ ހުރެފަވެސް ނުވަތަ ރާއްޖޭން ބޭރުގަ ހުރެފަވެސް މާލޭގެ ކޮންމެ ދިމާލަކަށް ޑެލިވަރީއަކަށް ޖަހާލެވޭ. އެހެންވީމަ ވާނެ ގޮތަކީ ކަސްޓަމަރަކަށް ނުފެންނާނެ ޑްރައިވަރެއް. އެ ފައިސާ ދޭން އުނދަގޫވާނެ ހާޑް ކޭޝް ދޭ ކަމަށް ވަންޏާ. އޭގެ ބަދަލުގަ އެޕްލިކޭޝަން ތެރެއިން އެކަން ކުރެވެން އެބަ އިނދޭ. އެހެމަ އެ ސަބަބަށްޓަކާ އަޅުމެން ހެދި ގޮތެއް އަޅުމެން މަޖުބޫރު ކުރަން ޑްރައިވަރުންނަށް މި ބޭންކް އެކައުންޓް ނަންބަރ ދިނުން. މިހާރު ވެސް ރަށްރަށު ތިބެފަ މި މާލެ މިސާލަކަށް ބޯޓުގަ އޮންނަ އެއްޗެއް ގެއަކަށް ފޮނުވާލަން ނުވަތަ ފިހާރައަކުން ގަނެފަ އޮންނަ އެއްޗެއް ބޯޓަށް ފޮނުވާލަން އެބަ ހިނގާ އެ މުއާމަލާތްތައް. ވަރަށް ފަސޭހައިން އެބަ ކޮށްލެވޭ. އަޅުމެން ނަގަންޏާމު ނަގާނީ އަނެއް މަންތްލީ ފީއެއް ނަގާނީ އިނގޭތޯ. އެކަމަކު އަޅުމެންނަށް އަދިއެއް އަޅުމެންނަކަށް ނުފެނޭ އަނެއް ޑްރައިވަރުންނަށް އެހާވަރެއްގެ އާމްދަނީ ލިބެން ފެށީމަ އަޅުމެން ނަގަން ފަށާނީ. އެ އަދި ކޮން ތާރީޚެއް ކަމެއް ދަންނަވާކަށް ނޭނގެ. މިވަގުތު އަޅުމެން މި ގެންދަނީ ހަމަ ފްރީކޮށް. މި އަޅުމެންނަކަށް އަދި އަނެއްހެން އަންދާޒާ ކުރެވޭކަށް ވެސް ނުވެއްނެ އަނެއް ކިހާ ތާރީޚެއްގަ އަޅުމެން ނަގާނެ ކަމެއް. ދެން އަޅުމެން އަދި ނެގިޔަސް މި އަޅުމެންގެ މޮޑެލް މި ބައްޓަން ކުރާ ގޮތަކީ ޑްރައިވަރަކަށް އޭނަޔަށް މި މަހެއްގެ މައްޗަށް ވަކިވަރަކަށް ވުރެ އަނެއް މަދުން ލިބޭ ކަމަށް ވަންޏާ އަޅުމެން މީހެއްގެ އަތުން ނުނަގާނަން އެއްވެސް އެއްޗެއް. އެހެން އެ އަދަދަށް ދިޔާމަ އަޅުމެން މީހެއްގެ އަތުން އެއްވެސް އެއްޗެއް ނެގަންޏާ ނަގާނީ. މި ރާއްޖެއަށް އަނެއް ވަރަށް ބޭނުން ޖެހިފަ އޮތް އެއްޗެއް މި އޮން ޑިމާންޑް ޑެލިވަރީ ސަރވިސްއަކީ. ސޯ އެއަށް ހަމަ ހުރިހާ ހާއްސަކޮށް ކުދި ވިޔަފާރިތަކަށް ވަރަށް ބޮޑު ގޮންޖެހުމެއް. މި ކުދި ވިޔަފާރިތަކަށް އެކަންޏެއް ނޫން، ބޮޑެތި ވިޔަފާރިތަކަށް ވަރަށް ބޮޑު ގޮންޖެހުމެއް އަސްލު މި ޑެލިވަރީ ކޮށްދެވޭނެ ގޮތެއް ނެތުމަކީ މި. ދެން އަޅުމެން ބަލާލިން މާލޭގަ ހަމަ ބޮޑެތި ވިޔަފާރިތައް ވެސް މި ފަރާތްތަކާ އަޅުމެން މީގެ މަޝްވަރާ ވެސް ކޮށްލައިފިން. ދެން އެބޭފުޅުންނަށް، އެބޭފުޅުން މިހާރު ކަނޑައަޅާފަ ހުންނަ ގޮތަކީ ވަކި އަދަދަކަށްވުރެ މަތިން މި ކުރާ ވިޔަފާރިތަކަށް މި ފްރީކޮށް ޑެލިވަރ ކޮށްދޭނެ. އެވެސް އަދި އެއް ދުވަސް ނޫނީ ދެ ދުވަސް ނޫނީ ތިން ދުވަސް ތެރޭގަ ޑެލިވަރީ. އެކަމަކު ކަސްޓަމަރު ބޭނުންވާނެ އަބަދުވެސް ގަންނަ އެއްޗެއް ވީހާ އަވަހަކަށް ލިބުން ދެއްތޯ. ދެން އަޅުމެން ބަލާލިއިރުގަ މި އެންމެ ބޮޑު އެއްކަމެއް ގޮތުގަ ބޭފުޅުން މި ކަހަލަ އެއްކަލަ ތިންވަނަ ފަރާތަކަށް މި ޑެލިވަރީ ސަރވިސް މި ދޫކޮށްނުލަނީ މި އެ ގެންދާ މުދަލަށް ޒިންމާ ނަގާނެ ފަރާތެއް ނެތީމަ. އަޅުމެން ހަދާ ގޮތަކީ އަނެއް އިންޝުރެންސް ކުންފުންޏަކާ ވާހަކަ މި ދެއްކީ. އެހެންވީމަ އަޅުމެންނަށް މިހާރު އޮތީ ފޭސް ސިގްނަލް ލިބިފަ މީގެ ތެރެއިން އަނެއް ގެންދާ މުދަލާ އަދި ޕެސެންޖަރުންގެ ލަގެޖް އެއްޗެއް ގެއްލިއްޖެ ކަމަށް ވަންޏާ އޭތި އިންޝުރެންސް ކުރެވޭނެ ގޮތެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މި މަހެއްގެ ތެރޭގަ އަޅުމެން އެކަން ކުރާނަން. އެހާ ހިސާބުން އަޅުގަނޑު ގަބޫލުކުރަނީ ބޮޑެތި ވިޔަފާރިތަކުން ވެސް މީގެ ތެރެއަށް ވަންނަން ފަށާނެ. މިހާރު އަޅުމެންނަށް އެބަ ގުޅާ ބޮޑެތި ވިޔަފާރިތަކުން. އެކަމަކު އަޅުމެންނަށް މި އެބޭފުޅުންގެ އެބަހުރި ފައިސާތައް ޓްރާންސްފާ ކުރުމުގަ ކޮންމެސް ކަހަލަ ދަތިތަކެއް އެބަހުރި. އެހެންވީމަ ކުރިން އޮތްތަނުގަ އަޅުމެން އެބޭފުޅުންނަށް ފައިސާ ޓްރާންސްފާ ކޮށްލެވެން ފަސޭހަ ގޮތްތަކެއް އަޅުމެން ގެނެސްދޭނަން އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑު އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ މި އަޅުމެންގެ ތެރޭގަ ދިވެހިންނާ އަދި އާ އެޕްލިކޭޝަނެއް ކަމަކު ދުނިޔޭގެ އެހެން ގައުމުތަކު ވެސް ހަމަ އޮން ޑިމާންޑް ޑެލިވަރީ ސަރވިސްއަކީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރަމުންދާ އެއްޗެއް. މީ ހަމަ ވަރަށް ރައްކާތެރި، އެންމެ ރައްކާތެރި އެއް އެކައްޗަކަށް ވާނީ މިފަދަ އެޕްލިކޭޝަން މެދުވެރިކޮށް ކުރާ ޑެލިވަރީތައް. ވަކި ބަޔަކާއި ހަވާލުކޮށްގެން ގެންގޮސް ކަމަށް ވަންޏާ މި މުދަލަށް ވާ ގޮތް އެންމެ ރަނގަޅަށް ނޭނގިދާނެ. މިވަގުތަށް ކުދި ކުދި ވިޔަފާރިތަކުން އަދި އިންޝުރެންސް ނުކުރޭ. އެހެންނަމަވެސް މި އެޕްލިކޭޝަނަށް، މި އެޕްލިކޭޝަން މެދުވެރިކޮށް މި ޑެލިވަރީ ކޮށްފި ކަމަށް ވަންޏާ، އޭގެ މާނަޔަކީ އަސްލު އެމީހަކަށް އަމިއްލައަށް ފެނިގެން ދާނެ ކިހިނެއްކަން ތިމަންނަގެ މުދަލަށް މި ވަނީ، ކޮން ދިމާލަކަށް ގެންދިޔަ، ކިހިނެއްކަން މި ގެންދަނީ. އެ ހުރިހާ އެއްޗެއް އެޕްލިކޭޝަން ތެރެއިން ފެންނަން އިންނާނެ. ކޮންމެ އެއްޗަކަށް ހަމަ ނޮޓިފިކޭޝަންތަކެއް އަންނާނެ. އެ މި މީހާ އެކްސެޕްޓް ކުރިޔަސް ކޮން ޑްރައިވަރަކަށް އެސައިންވީ، އޭނާ އައިސް އެރައިވް ވީމަސް ހަމަ ނޮޓިފިކޭޝަންތައް އަންނާނެ. ސްޓާޓް ވީމަސް، ސްޓާޓް ކުރީމަސް ނޮޓިފިކޭޝަން އަންނާނެ. ފަހު ގޮސް ޑެލިވަރ ކޮށްފަ ވެސް، ކޮމްޕްލީޓް ކޮށްފަ. މި ހުރިހާ ނޮޓިފިކޭޝަން ފެންނަން އިންނާނެ. މި އެހެންވީމަ މި އެޕްލިކޭޝަނަކީ ވަރަށް ރައްކާތެރި އެޕްލިކޭޝަނެއް. ދެން އޭގެ އިތުރަށް މި އެޕްލިކޭޝަން ހުންނާނެ ބައިވަރު އިތުރު ފީޗާސްތައް އަޅުމެން ލާފަ ހުންނާނެ. އޭގެ ތެރެއިން ކުރިން ދެންނެވިހެން މި އަނެއް މި އޮންލައިންކޮށް ޓްރާންސްފާ ހަދަން ފަސޭހަވާނެ. ދެން އޭގެ އިތުރަށް އަދި ތަންކޮޅެއް ދަންނަވާލާނަން. މިހާރު މިސާލަކަށް މާލޭގަ، މާލެއިން ހުޅުމާލެ މި ގެންދާ ބައެއް މުދާތައް. މިހާރު އޮންނަ އުސޫލަކީ ތިން ހަތަރެއް އެއްފަހަރާ ގެންދަން ޖެހުނަސް ކޮންމެ އެއްޗަކަށް ޗާޖް ކުރާނެ ހަމަ އެއް ރޭޓެއްގަ. އެހެންނަމަވެސް މި އެޕްލިކޭޝަންގެ ތަފާތަކީ އަނެއް ޑިސްޓެންސަށް ފުރަތަމަ ނަގާފަ ދެން އިތުރު ޕޮއިންޓްތައް އެޑް ކުރެވޭނެ ހަމަ އެއް އަނެކެއްޗެއް ގޮތުގަ އިނގޭތޯ. ކޮށްލެވާ ގޮތަކީ ކޮންމެ އެޑް ކުރާ ކޮންމެ ޕޮއިންޓަކަށް ދާނީ ޑޮމެސްޓިކް ރޭޓުން ދާނީ. އެހެންވީމަ އެ ޓޯޓަލް ހަދާލީމަ އަސްލު ވަކިން ގެންދާ އެއްޗިއްސާ ޕޮއިންޓް އެޑްކޮށްގެން ގެންދާ އެއްޗިއްސާ ތަފާތުވާނެ، އަގު ކުޑަތަން އަގު ހެޔޮވާނެ. އެގޮތަށް އަނެއް މިހާރު ހުންނާނެ އެޕްލިކޭޝަންގަ. ދެން އަނެއް މި ވެއިޓް ލިސްޓް ކުރުމުގެ ފީޗާއަކީ އަޅުމެން ހަމަ ތަފާތުކޮށް ގެނެސްދިން ފީޗާއަކީ މީ. އެއީ ރައިޑެއް ވިޔަސް އަދި ޑެލިވަރީ ވިޔަސް އަނެއް ވެއިޓް ލިސްޓް ކޮށްފި ކަމަށް ވަންޏާމު ހުރިހާ ޑްރައިވަރުންނަށް އެއްފަހަރާ ފެންނާނެ، މީގެ މެޕުން ފެންނަން ހުންނާނެ ޖަހާފަ ހުންނަ ޑެލިވަރީތަކާ ރައިޑްތައް. އެންމެ ފަސޭހައިން ޑްރައިވަރުންނަށް އެއްޗިތައް ނަގާލެވޭނެ. އޭގެ ބަދަލުގަ މިހާރު ދާނީ އާންމުކޮށް ހުންނަ އެޕްލިކޭޝަންތަކުން ދާނެ އިންކަމިން. އިންކަމިން ދާނެ ތިން ހަތަރު ފަސް ވަރަކަށް މީހުންނަށް ދާނެ. ދެން މީހުންނަށް ނުނެގި ކަމަށް ވަންޏާ އެ ނިމުނީ. އަޅުމެން ވެސް މި ފުރަތަމަ ދާނެ އިންކަމިންނަށް ގޮއްސަ މި އެއަށްފަހުގަ ލިބޭނެ، ފުރުސަތު ލިބޭނެ މި ވެއިޓް ލިސްޓް ކޮށްލަން. ވެއިޓް ލިސްޓް ކުރުމަކީ އަސްލު ވަރަށް މި ރަނގަޅު ކަމެއް. އެ ރަނގަޅު ކަމެއް ދަންނަވާ އެއްޗަކީ ގިނަ ޑްރައިވަރުންނަށް ފްރީކޮށް ތިބޭ ޑްރައިވަރުންނަށް އަސްލު ނަގާލަން ފަސޭހަވާނެ ވެއިޓް ލިސްޓް ކޮށްފި ކަމަށް ވަންޏާ. ދެން ވެއިޓް ލިސްޓް ކުރީމަ އަނެއް ކޮންމެ ޑްރައިވަރަކަށް ވެސް ދާނެ އަނެއް ނޮޓިފިކޭޝަނެއް ދާނެ ޕްލަސް އަނެއް ކުޑަ ސައުންޑް ވެސް އިންނާނެ. އެހެންވީމަ އެނގޭނެ އެއްޗެއް މިހާރު ޖަހައިފިކަން. އެހެންވީމަ އެ ރަނގަޅު ފީޗަރެއް އަސްލު މި ކަސްޓަމަރސް ބޭނުންކޮށްލަން. އަޅުމެން އަނެއް މީ ފެށުމެއް އިނގޭތޯ. އަޅުމެން އެބަހުރި ބައިވަރު ޕްލޭންތަކެއް މި އެކި ތާރީޚުތަކަށް ކަނޑައަޅާފަ ޕްލޭންތަކެއް އެބަހުރި. ދެން ކުރުކޮށް ދަންނަވާ ކަމަށް ވަންޏާމު އަޅުމެން ބޭނުންވަނީ ރާއްޖޭގަ ކޮންމެ ހިސާބެއްގަ ހުންނަ މީހަކަށް ވެސް އެމީހަކު ބޭނުންވާ އެއްޗެއް އެމީހެއްގެ އަތަށް މި އެޕް ތެރެއިން ގޮސް ލިބިދިނުން. އަޅުމެންގެ އެޕްލިކޭޝަނަކީ މީ ހަމަ ދިވެހި އުފެއްދުމެއް މީ. އެހެންވީމަ އަޅުމެން ކޮންމެހެން ނުޖެހޭ ބަޔަކަށް ޑިޕެންޑް ވެގެން ތިބޭކަށް. މި އެޕްލިކޭޝަން ޑިވެލޮޕް ކުރާކަށް، ގެންނަ ޗޭންޖެއް ގެންނާކަށް. އެހެމަ މި ލިބޭ ފީޑްބެކަށް ބަލާފަ އަޅުމެން މި ހަމަ ކޮންމެ މަހެއްގެ ތިން ހަފްތާއެއް ނޫނީ ހަތަރު ހަފްތާއެއް އަޅުމެން އެބަ ގެންނަ އަޕްޑޭޓް މިހާރުވެސް. އަލަށް ފަށާގެން އެޕްލިކޭޝަނެއް މި އެޕްލިކޭޝަނަކީ މި ދެން މީގެ ޕްރޮސެސް މި ހުރިހާ އެއްޗެއްވެސް ހަމަ ވަރަށް ބޮޑަށް އެކަ މި މީހުންނަށް ކިޔާދެމުން އަޅުމެން މި ގެންދަނީ. އެކަމަކުވެސް އަދިވެސް ހަމަ ބޭނުން ކުރާ ވަރަކުން އެނގޭނެ މީގެ ހުންނާނެ ގޮންޖެހުންތަކާ އެއްޗެއް. އެހެންމަ އާއްމު ރައްޔިތުންގެ ފަރާތުން އަންނަ ފީޑްބެކަށް ބަލާފަ އަޅުމެން ޗޭންޖްތައް އެބަ ގެންނަ. ކުރިއަށް އޮތްތާގަސް އަންނާނެ ޗޭންޖްތަކެއް. މި ހަމަ ބޮޑެތި ޗޭންޖްތަކެއް އަންނާނެ. މި އަޅުމެން މި ކުރި މަސައްކަތުގަ މި އެންމެ ބޮޑު އަސްލު ޝުކުރެއް މި އަދާކޮށްލަން ބޭނުންވަނީ، އަޅުމެން މި ކުރި ދިރާސާގަ އަޅުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދީ ފަރާތްތައް އިނގޭތޯ. އޭގެ ތެރޭގަ އާއްމު ވަރަށް ގިނަ ފަރާތްތަކާ އަޅުމެން ސުވާލުކޮށް، އަދި ކުދި ވިޔަފާރިތަކަށް މި ހިންގާ ފަރާތްތަކާ ސުވާލުކޮށް، އެ ފަރާތްތަކުގެ ފީޑްބެކް ހޯދާފަ އަޅުމެން މިއޮތީ ގެނެސް. އެހެންމަ އެއްޗެއް އެއްޗަކަށް ވީ، އެޕްލިކޭޝަން އެޕްލިކޭޝަނަކަށް ވީ، އެ ފަރާތްތަކުން އަޅުމެންނަށް ދީފަ ހުރި މައުލޫމާތުތައް. އެހެންމަ އެއީ އަޅުމެން ޝުކުރު އަދާކޮށްލަން ބޭނުންވާ ބައެއް. ދެން އޭގެ އިތުރަށް އޭގެ ފަހަށް މި އެޕްލިކޭޝަންގަ އަނެއް ރައްޔިތުން މި ވަރަށް ބޮޑަށް ހަމަ ރަނގަޅު ތަރުހީބެއް އެބަ ދެއްވާ. އެހެން މި އެޕްލިކޭޝަނަށް ކުރާ އިތުބާރަށްޓަކާ އަޅުމެން ބޭނުން ހަމަ އެބޭފުޅުންނަށް ޝުކުރު އަދާކޮށްލަން. އަދި ހާއްސަކޮށް މި ވިޔަފާރިތަކުން ވެސް މީގެ ތެރޭގަ ހަމަ އިންވޯލްވް ވެގެން އެބަ ތިބި. ދެން އަޅުމެން މި މިހާރު މީގެ ކަނޑައަޅާފަ ހުރި އަގުތަކަކީ ވެސް އެއީ މާކެޓުގަ ހުރި އަގުތަކަށްވުރެ ހަމަ ބޮޑުތަނުން ކުޑަކޮށް އަޅުމެން މި އަގު މިހާރު ކަނޑައަޅާފަ މިއޮތީ. ކުރިން އޮތްތާގަ އަޅުމެން އަދި އިތުރު މޮޑެލްއެއް ތައާރަފް އެބަ ކުރަން. ހާއްސަކޮށް ވިޔަފާރިތަކަށް އަމާޒުކޮށްގެން. އެ މޮޑެލްގަ މިހާރު ހުރި އަގަށްވުރެ ވެސް ކުޑަ އަގު އަޅުމެން މި ހިދުމަތް ފޯރުކޮށްދޭނަން. ދެން އަޅުމެންގެ ޕާޓްނަރ އައްފާޒް. އައްފާޒަކީ މި އެޕްލިކޭޝަން މި ޑިވެލޮޕް ކުރުމުގެ ހަމަ މޭސްތިރިއަކީ އައްފާޒް. މިވަގުތަށް މި ޑިވެލޮޕްމަންޓްގެ މި އިސްކޮށް މި މަސައްކަތް ކުރައްވާނީ އައްފާޒް. އެހެންމަ އައްފާޒަށް ވެސް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުން.